నమస్తే ఫ్రెండ్స్. చేతికి 6 వేళ్ళు ఉన్న వ్యక్తిని ఎప్పుడో ఒకసారి చూసుంటాం, కానీ 4 వేలు ఉన్న వ్యక్తిని ఎప్పుడైనా చూసారా? నేనైతే ఫస్ట్ టైం చూస్తున్నాను. ఈ వీడియో చూడండి. ఆ అబ్బాయి చూడండి, చేతికి 4 ఫింగర్స్ ఉన్నాయి. అలాగే కాలికి కూడా చూడండి 4 ఫింగర్స్ ఉన్నాయి. టోటల్గా 16 ఉన్నాయి. మామూలుగా అయితే 6 లేదా 7 అనేది ఫింగర్స్ అనేది ఎప్పుడో ఒకసారి రేర్గా చూస్తూ ఉంటాం, కానీ 4 ఫింగర్స్ అనేది నేనైతే ఫస్ట్ టైం చూశాను. మీరు చూస్తే కామెంట్ చేయండి.